ใจดีเป็นพระพุทธ ใจบริสุทธิ์เป็นพระธรรม ใจงามเป็นพระสงฆ์ ขนาดสัตว์ที่เฮาเลี้ยง บ่ว่าสิเป็นสุนัขหรือแมวก็ตาม เขาก็ยังอยากมาอยู่ใกล้เฮา อยากมาสนิทชิดเชื้อกับเฮา อยากให้เฮาหยอก เขาก็ฮู้คือกัน ว่าคนผู้นี้ใจดี มีเมตตา ถ้าเฮาเดินไปนำถนนหนทาง ไปตามถนนหนทางก็ตาม อย่างเช่นสุนัข เฮาบ่ได้เลี้ยงเขาดอก เขาก็กระโดดโลดเต้นใส่เฮา เขาก็อยากเป็นมิตรกับเฮา มาเฟียแข้งเฟียขาเฮา กระดิกหางใส่เฮาก็ดี นั่นล่ะ ผลของการเป็นผู้มีใจดี มีเมตตา สุนัข สัตว์เลี้ยงต่างๆ